โอเคนะครับจุปุ5เมเรียนที่2คือយើងតម្រើទៅសាលាអាលីផាតិចអាសូតបាទគឺប្រភេទដែលមានអាសូតចូលរួមបាទក្នុងនោះមានអាមីនបាទអាមីនគឺគេចែកទៅជា3ថ្នាក់បាទគឺទៅតាមចំនួនអ៊ីដ្រូសែនរបស់ដែលជារបស់អាមញ្ញនឹងទៅចំនួនទៅដោយរ៉ាឌីកាល់អ៊ីឬក៏កាបូនហ្នឹងបាទមានថាអាមីនថ្នាក់1គឺមានន័យថាយើងមានអ៊ី1បាទហើយអ៊ីដ្រូសែន2បាទអាមីនថ្នាក់1ចំនួនអ៊ីដ្រូសែនចំនួនអ៊ីដោយអ៊ីដ្រូសែន1មានចំនួនអ៊ីដ្រូសែន1អាមីនថ្នាក់1ឧទាហរណ៍ដូចជាមេត2មេទីលប៊ុយទីលអាមីនប៊ុយទីលដោយសារមានកាបូនខ្សែមេ4ណាមេ2មេទីលគឺមានថាមានខ្នែងមេទីលនៅលេខ2អូខេចំពោះកាបូនអាមីនថ្នាក់2វិញគឺចំនួនអ៊ីដ្រូសែន2គឺនៅសល់អ៊ីដ្រូសែនជួអស់2ឯងសល់តែ1ឯងហើយអ៊ីហ្នឹងឬក៏កាបូននឹងខ្សែកាបូននឹងមាន2ណាមាន2ឧទាហរណ៍n methylamine methylamine n methylamine មានថាមាន methyl ជួសនៅលើ n 1មានថាយើងត្រូវសរសេរថា n មានថាជួស1ចាប់ពីអាមីនថ្នាក់2ថ្នាក់3ទៅគឺយើងប្រើពាក្យ n បើថ្នាក់3 nn ណាមេទីលគឺមានមេទីលជួសទៅលើអាសូតហ្នឹងហើយអាមីនថ្នាក់3គឺអស់ជួសអ៊ីដ្រូសែនអស់3ហើយគឺអស់លីងអមីនអ៊ីដ្រូសែនសល់ទេបាទនេះគឺជាអាមីនថ្នាក់3ឧទាហរណ៍បាទ NN D មេទីលគឺមានថាមានមេទីល2ជួសចូល Ethylamine ណា Ethylamine គឺមានន័យថាមានជួសមេទីល2និងជួសអេទីល1ណាអេទីល1អេទីលឡាមីនអានេះប៊ុយទីលឡាមីនគឺដូចមានខ្សែវេ2អេទីលឡាមីនពីព្រោះមានកាបូន2អេទីលឡាមីនគឺកាបូន2ណាកាបូន2កាបូន1មេទីលមេទីលអាមីនទាំងអស់គឺសុទ្ធតែជាបាសខ្សោយក្របអាមីនទាំងអស់គឺជាបាសខ្សោយណាលក្ខណៈជាបាសគឺមកពីអេឡិចត្រុងមិនសម្ព័ន្ធរបស់អាសូតណាអេឡិចត្រុងមិនសម្ព័ន្ធមកទៅក្នុងបង្គំអាមីនចាប់យកប្រូតុងបាទប្រូតុងអ៊ីដ្រូសែនបូហ្នឹងណាដើម្បីក្លាយជាអាស៊ីតឆ្លាស់បាទនេះគឺជាអេឡិចត្រុងមិនសម្ព័ន្ធអេឡិចត្រុងមិនសម្ព័ន្ធគឺមានអេឡិចត្រុងហ្នឹងគឺអត់ចង់សម្ព័ន្ធទេបាទទោះបីជាមានណាគេចង់បាំងក៏វាអត់ឲ្យគេដែរបាទលេងតែអាស៊ីតតែវាពោលវាជាបាសអញ្ចឹងវាប្រតិកម្មជាមួយអាស៊ីតជាអាស៊ីតវាអត់មានអេឡិចត្រុងវាសុំតែវាសុំទៅវាបានទៅជា NH2 អញ្ចឹងទៅនឹងគេហៅថាអាស៊ីតឆ្លាស់អានេះបាសអាស៊ីតឆ្លាស់របស់វាអញ្ចឹងហើយបានគេថាអាមីនទាំងអស់គឺមានលក្ខណៈជាបាសខ្សោយពីព្រោះវាអាចទទួលមានថាវាអាចឲ្យអេឡិចត្រុងមិនចង់សម្ព័ន្ធនឹងទៅឲ្យអាស៊ីតទៅឲ្យប្រូតុងណាប្រតិកម្មរវាងអាមីននិងអង្គធាតុសឡាយអាឡូសែនអកេសឡាយអាឡូសែនគឺពពួកខ្លរមានអីគេខ្លះមានខ្លរមានប្រូមមានអ៊ីយ៉ូតអីនឹងឯងគឺពពួកសឡាយអាឡូសែននោះណាអញ្ចឹងអាមីនជាបាសអាឡូសែននេះគឺជាអាស៊ីតបាទអញ្ចឹងបាសអាចឲ្យអេឡិចត្រុងទៅអាស៊ីតហើយពួកអ៊ីយ៉ូតនឹងគឺរត់ចាញ់បាទយកអេឡិចត្រុងចោលបាត់រត់ចោលបាត់បានអេឡិចត្រុងមួយណាអញ្ចឹងយើងទទួលបានអាម៉ូញ៉ូមថ្នាក់ទី4គឺមានន័យថាជួស4បាទ1 2 3 4ណា4ជួសអស់4ហើយគឺអាម៉ូញ៉ូមថ្នាក់ទី4សម្គាល់បាទកន្លែងសម្គាល់គឺក្របអាមីនទាំងអស់ធ្វើប្រតិកម្មជាមួយសារធាតុសឡាយអាឡូសែនូមានថា AH នេះពួកអាឡូសែនូគឺមានអ៊ីយ៉ូតអាក្លោប្រូមអ៊ីយ៉ូតហ្នឹងដែល H នឹងគឺមានដូចជា fluor chlorobrom iode បាទបង្កើតបានជាអាមីនថ្នាក់ខ្ពស់ជាងគេថ្នាក់ខ្ពស់នេះគឺមានន័យថាឥឡូវវាមានថ្នាក់3ហើយថ្នាក់3ហើយប៉ុន្តែដល់ពេលវាប្រតិកម្មមួយទៀតកើតទៅជាថ្នាក់4គឺថ្នាក់ខ្ពស់បាទអញ្ចឹងដើម្បីបង្កើតអាមីនថ្នាក់ខ្ពស់អ្នកគ្នាកុំភ្លេចប្រើទៅឡាយអាឡូសែនណូអូខេប្រតិកម្មអាមីនថ្នាក់2បាទថ្នាក់ទី1ជាមួយនឹងអាស៊ីលក្លរួបាទ
นที่มวยมวยนั่งอาเซลคลารัวเนี่ยเราให้นั่งตัวบานอะมีดบ่าเช่นเมื่อท่าอะมีดนั่งนั่งอ้อยอิเล็กตรอนเตอร์บ่าเตอร์คลอบ่าเตอร์กระบอกนี้ไฮคลอหนึ่งจ่าจันคลอหนึ่งจ่าจันโอเคอะซิลคลอรัวอะมีดถนัดมวยบานที่เจออะมีดบ่าที่เจออะซิลโบนอะซิลคลอริคลอริตริกปฏิกรรมที่คือปฏิกรรมบังเกิดอัมเบลอะมีนก็นะปฏิกรรมจมูกหนึ่งอะซิดร้ายปุ๊บอะซิดคลังมีนอะซิดคลอริตริก HCl อะซิดร้าย HPSO บูนอะซิดโซฟูริก HBO บูนมาเกิดบานที่อัมเบลอะไรยังมาเบลบ้าอุตโฮปุ๊บเป็ดเอทิลามินบ้าเอทิลามินปฏิกรรมจมูกหนึ่งอะซิดคลอริตริกบานที่อัมเบลเอทิลามิโนมนะโอเคจะต้องเปิดอะมีนเป็นอะมีนยังจังเฟอร์อะมีนยังเฟอร์ทำไมยังโยอะมีนี้อะมีนี้เอาปฏิกรรมชุมนุมปูอะโลเซนอาจบังเกิดบานอะมีนบานไหนบ่าจะมีในทางนี้คือประเภทอะโลเซนอะโลเซนคือเวอะมีนี้เวบอกอิเล็กตรอนเมทาเวมีอิเล็กตรอนเวบอกต่อไออะโลเซนให้อะโลเซนรอดจังบ่าบานตัวชี้อะมีนชนะมุ้ยให้หนึ่งอัมเบลอะโมโนมอัมเบลอะโมโนมนะจะพิจารณาอะมีนถนัดปีบ่าบียังทดปฏิกรรมเรโดในกรมนิทริลบังเกิดบัญชีอะมีนถนัดที่มวยได้เมื่อเรโดไหมนี่จะกรมนิทริลนิทริลคณะวิโรงเรโดกรรมคือวิบโบอิโดรเซนวิบโบอิโดรเซนเอาตัวอะมีนปัตย์ยังทับไปกับตาลิโกให้หนึ่งเซตต์นักพิเออสัมผัสกับปัวคือมาปวนอะโมสเฟียร์กับตาลิโกนิเกลคือยังตัวบานอะมีนถนัดมวยเด็กเนี่ยคือดำใบบังเกิดอะมีนมีในขณะปีตีมวยปฏิกรรมจมูกอะโลเซนัวตีปีปฏิกรรมจมูกหนึ่งกรมนี้นิทริลขนมกาตาลิโกโอเคจะอะมีนวิ่งบ่าอะมีนก็จะเกะอะมีนก็จะสลายในอะซิดกระบอกซิลิกเด็กเนี่ยนะได้บังกลมโอเอเนี่ยกลายนี้บ่ากลายโอเอเนี่ยกลายโอเอกลายนี้คือจมูกน้อยอะมีนบ่าจมูกน้อยอะมีนก็จะอะมิดจะใบถนัดโดยขณีได้บ่าอะมิดคือมีใบถนัดโดยขณีได้คือถนัดอัสไรต์เลืออะตอมอิโดรเซนเลือบังกลมอะมิดหนึ่งไอ้บ่าจำนวนไดรานิกาอิโดรกาบัวบ่าอิโดรกาบัวคือกระเบาหนึ่งไอ้บ่าแล้วยังเมื่ออะมิดถนัดมุ้ยคือยังเคยทา C O N P บ่า N H P อันนี้ก็ถนัดมุ้ยไอ้คืออุตโฮโดยจีเอตานามิดบ่าเอตานามิดบ่าคือจีอะมีนถนัดมุ้ยจออะมีนถนัดปียังเมื่ออะมีนนึงซอเอ็นนึงซออิโดรเซนดำมุ้ยเด้ได้จูเอียมุ้ยไปเลยบ่าอะมีนถนัดมุ้ยอะมีนถนัดที่ปีอุตโฮท่าเอ็นเมทิลเอตานามิดเอทิลเมทิลเอ็นเมทิลได้ซามีนเมทิลจูหนึ่งกันเลยอะโซนแล้วไปเดอะเรสกันเลยนี่ชั่วโมงท่าเอตานะเอตานามิดผมมีนกับบอลปีนะกับบอลปีคือกระบอนปีอัดกระบอนมุ้ยกระบอนปีชื่อว่าเอตานะเอตานามิดตัวกระบอนใบโปรปานะโปรปานามิดอะมีนถนัดใบอะมีนถนัดใบคือจูอ่อนลิ้นไอเลมีนอิโดรเซนจูไอมาอะมีนอิโดรเซนจูเตะใช่ยังมาอุตโฮโดยจีเอ็นเอ็นดีเมทิลมาเอ็นเอ็นดีเมทิลเอซาดีเมทิลมีนเมทิลปีจูโจโปรปานะโปรปานามิดได้สามีกับบอลมุ้ยกับบอลปีกับบอลใบโปรมาโปรปานะปรามิดโปรปาโนนามิดโปรปาโนนามิดอะมิดอะรองอิโดรลิซยืดยืดได้ตึกบ่าคือนำไปได้ยืดดัดตะครองตึกบ่าคือดำเวียปุ๊บคือเวียบ่มใบติดติดเต้บางเกิดบางเจียซิดกับบอลซิลิกวินนะคือเวียบ่มใบก็เลยเนี่ยบ่มใบก็เลยกลายนี้ให้จูดด้อยจูดด้อยบ่าจูดด้อยตึกบ่าจูดด้อยตึกจูบตัวใบกลายนี้ตึกบางเกิดบานตะเชียอะซิดกระบอกสลิดไปใหญ่คือเกิดบานตะเชียบ่า CH3 CH2 COO OH คืออะซิดกระบอกสลิดไปใหญ่นะอะซิดกระบอกสลิดอุตโฮไว้นะอุตโฮท่าอะมีนนี่บ่าโบจุมตึกบานตะเชียเอตานามิดโบจุมตึกบานตะเชีย
เอตานอะซิติกอะซิดบวกหนึ่งอะโมเนียวิ่งโอเคตรงเวอร์อะมิดยังเทอร์ไมต์อะมิดอะมิดถนัดมุ้ยยังอายตัวบ้านตามปฏิกรรมเอสเตียบ่าชิมุนหนึ่งอะโมเนียและยังมีเอสเตียเนี่ยนี่ก็จะเอสเตียบวกชิมุนหนึ่งอะโมเนียยังตัวบ้านอะมิดบ่าอะมิดถนัดมุ้ยหนึ่งอะกอลบ่าโอเคหรือก็ยังโยอะซิลคลอรูบวกชิมุนอะโมเนียกับบ้านได้อะซิลคลอรูคือกลายนี้กับปุ๋ยอะโลเซนคือมีคลอร์ให้อะโมเนียดังไงเนี่ยนี่คือวิมีนอิเล็กตรอนสไลด์เอาจังไปวิเอาเกตเตอร์ก็จบเลยวิบบังเก็บบังคลอร์เจาะบังคลอร์เจาะคลอร์นึงมาปฏิกรรมจมูกหนึ่งอันอะโมเนียหนึ่งวิ่งมาเกิดมันจะอะโมเนียมคลอร์อะโมเนียมคลอรูหรือก็มุ่ยที่คืออะนิทริลอะนิทริกแอซิดบวกจมูกหนึ่งอะโมเนียนี่ก็จะอะนิทริกแอซิดคือมันจะทำมีนCOCOP บ่าอะนิทริกแอซิดคือสองข้างโดยคืนนี้เช่นอะโมเนียคือวิปฏิกรรมคือวิมอจุกไหลนี้หายบับบังเกจเอาบับบังเกจเอายังตัวบานอะมิดโดยคืนนี้หนึ่งแอซิดบ่าอุทธรธาอะนิทริกแอซิติกยังตัวบานแอซิดแอซิติกบ่าหรือก็ยังโยแอซิดกับโบสลิกเนี่ยบ่าแอซิดกับโบสลิกปฏิกรรมจมูกอะโมเนียก็อาจจะตัวบานได้คือยังตัวบานอะมิดให้หนึ่งตึกโอเคจำพวกแอซิดอะมิเนสไอ้ตัวที่แอซิดอะมิเนสแอซิดอะมิเนสคือที่สมาธิสไลเรียงโดยมีบังกอมคาร์บอกซิลมุ้ยนึกบังกอมอะมินมุ้ยฮะขณะบังกอมแต่งปีนึงต่อจบนี้ตัวหนึ่งอะตอมกับบอลแต่มุ้ยก็หาท่าอัลฟาอะมิอัลฟาอะมิเนสโอเคแอซิดอัลฟาอะมิเนสโอเคคือมีนิทาแอซิดโดยมีบังกอมกับบอกสลิดแอซิดหนึ่งบังกอมอะมีนเดนเนอร์ตะเลือสมพวนดำมวยอุตหอยเก๋ยังเหมือแบบเนี่ยนี่ก็จะแอซิดกับบอกสลิดนะแอซิดกับบอกสลิดฮะนี่ก็จะอะมีนนักน้องไซกับบอลแต่มวยหนึ่งในไซกับบอลนี่คือเกี่ยวกับไซกับบอลอัลฟาบริษัทยี่กันไหนมีกับบอลมือเทียดเนี่ยมีกับบอลที่เกี่ยวกับเบต้าอันนี้ครับเบต้าอันนี้กามาเนี่ยแต่ในสายอะมีนนี่โชว์วิจวบในกันเลยอัลฟาเกี่ยวกับอัลฟาอัลฟาอะมิเนแอซิดอัลฟาอะมิเนนะโอเคอัลฟาอะมิเนโอเคแล้วยังมีวิธีจะจำทางการบังเกิดแอซิดอะมิเนบ่ามีจำได้ที่ที่มุ้ยคือเนี่ยคือโยแอซิดคลอโรแอซิติกบ่าแอซิดคลอโรแอซิติกปฏิกรรมหุ่นหนึ่งอะโมเนียจึงอะโมเนียหนึ่งบ่าอะโมเนียมีอิเล็กตรอนสไลด์ปีบ่าเวียนหนึ่งปฏิกรรมตรงไหนนี้อันนี้บอกบังจังจึงยังดูบ้านGlycine บวกจมูกหนึ่งอะโมเนียมคลอรัววิธีที่ปีคือเนี่ยคือโยอัลเดอิดบ่ะคืออัลเดอิดปฏิกรรมจมูกหนึ่งเนี่ยปฏิกรรมจมูกหนึ่งอันปูอันนิทริลจมูกหนึ่งอะโมเนียบ่ะจึงอะนิทริลนึงอะโมเนียนึงคือเวียนึงจบเวียนึงปฏิกรรมตะเลอะอะลดีอิดบ่าปฏิกรรมอะลดีอิดอันนี้คือบานปีกรมนิทริลให้อันนี้คือจีอะมีนบ่าบานปีอะโมเนียปตอมอยู่ធ្វើออกซิเดกรรมบ่าទៅធ្វើออกซิเดกรรมนูកន្លែងนิทริลนึงបំលែងទៅជាកាបូសាលិកអាកន្លែងបំលែងទៅជាកាបូសាលិកអាអាស៊ីតបាទនេះជាវិធីទី2ចំពោះអីគេសម្ព័ន្ធពេបទីតបាទសម្ព័ន្ធពេបទីតគឺជាយើងហៅថាមុនមិញហ្នឹងគឺយើងហៅថាអាមីតបាទអាមីតហ្នឹងប៉ុន្តែចំពោះអាស៊ីតអាល់ហ្វាអាមីណេគេហៅថាសម្ព័ន្ធពេបទីតបាទសម្ព័ន្ធពេបទីតសម្ព័ន្ធពេបទីតនេះគឺមានន័យថាមានអាស៊ីតអាមីណេ2គឺអាស៊ីតអាមីណេទី1អាស៊ីតអាមីណេទី2ណាវាប្រតិកម្មជុំគ្នាដោយអាមីនរបស់អាស៊ីតអាមីណេទី2ហ្នឹងប្រតិកម្មជាមួយនឹងកាបូសាលិកអាស៊ីតនៃអាស៊ីតអាមីណេទី1បង្កើតបានទៅជានេះសម្ព័ន្ធពេបទីតសម្ព័ន្ធពេបទីតបាទសម្ព័ន្ធពេបទីតសម្ព័ន្ធពេបទីតបូកជាមួយនឹងទឹកបាទសម្ព័ន្ធពេបទីតបើសិនជានៅក្នុងប្រតិកម្មយើងធម្មតាប្រតិកម្មអាមីតអានេះគឺជាសម្ព័ន្ធអាមីតណាគឺជាអាមីតប៉ុន្តែដោយសារនេះជាអាស៊ីតអាមីណេគេហៅថាសម្ព័ន្ធពេបទីត
ยังมาเมื่อสมนุนลมหับสลับเมดีนี่ที่ไม่ก็เอายังสัตย์รูปมอนตูเตอร์ในอะซิดอัลฟาอะซิดอะมิเนหรือก็อะมีนอะมิดอะซิดอะมิเนบ่าโอเครูปมอนตูเตอร์ใบหนึ่งคืออะมีนอะมิดอะซิดอะมิเนนี่ก็คืออะมีดบ่าอะมีนคือมีน NHP จำพวกอะมีดคือมีน CO NHP ให้อะซิดอัลฟาอะมิเนคือมีอะมีนพ้องมีกระบอกสลิดแอซิดพ้องในขนมบางกลมแต่มวยคือเกี่ยวกับท่าแอซิดอะมิเนย์ถ้าเราไปบันทึกจัตุอะมีนที่อังเทสลายในอะโมเนียโจประโยชน์ถ้าไปยังหาท่าที่สลายอะโมเนียไปปุ๊บวิ่งก่อนได้ที่การชั่วบางกลมกับบอมตะเลือดตะเลือดอะโมเนียนะไอ้กิจจัตุที่อะโมเนียอะโมเนียคือโปรธาอะมีนนั่นก็เรื่องบันทึกการจมหนัวอิโดเซนหรือบออะโมเนียนั่นโดยราดิการเอหรือบออิโดกับบัวนี่เขาสกออิโดรกับบัวอิโดรกับบัวคือชีวประเภทกับบอลไซเวนกับบอลไซเวนนั่นนี่ก็เฮาอิโดรกับบัวมาคือก็เฮาคือแตงเดือดสอเอียที่ใบโจสเซบังกลมอะโตมมาอะกลมอะโตมได้มีสมกอลอะมิดอะมินนี่ได้สมกอลอะมิดอะมินบางกลมอะตอมได้สมกลอะมิดนี่คือทำมีน O บ่ะมีน CO ให้นึง NH นะเบียไปคลามีน N ไปคลาไปคลามีน H ไปคลาอะมีน H จะใส่ตัวอะมิดถนัดมือถนัดปีถนัดใบอ่ะถนัดใบอะมีน A ยังอะมิดโดยที่นี่คือยังจมน้ำตา NH ปีเด้อหรือก็ NA นี่คือชีอะมิดไงให้เราไปบานเกธาอะซิดอะมิเนมีเลขหนักทเวเล็กหนาทเวมันเด้อเล็กหนาซิดพองบาพองบางในขณะเล็กหนาทเวคือวิมีนบังกลมตีปีโปร่งคือตีมุ้ยคือบังกลมกระบอกสลิดแอซิดบ่าตีปีคือบังกลมอะมีนได้มีตัวตีเจ็บบ่าให้กระบอกสลิดมีเล็กหนาเจียซิดนะบ่าตาแอซิดอะฟาอะแอซิดอะมิเนประมาณประเภทได้บังกอโปรตีนทอมาเจียดตาเมียนแอซิดอะมิเนประมาณประเภทคือมีนมาภัยประเภทนะมีนมาภัยประเภทได้บังกอโปรตีนในขนมในขนมทอมาเจียดบ่าจังย่อมจังประโยชน์แบบไทม์อะไรตุนตีทเวหนึ่งพอมาได้ยังมีนเอบ่า C H บ่า C H N N H P C O O H นะ C O O H สุดท้ายเนี่ยคือดังไงท่าอะไรนี่คือจีบ่าเรียกหน้าจีแอซิดคือหาทางกับโบสลิแอซิดคือมีเรียกหน้าแอซิดนะแต่ไปในขังกรอมนี่คือเรียกหน้าบ่าคืออะมีนอะมีนมีลักษณะบาดซึ่งให้บานชีแอซิดอะมิเนคือมีโมเลกุล2นึงชนิดเตียง20ประเภทนึงเตียง20ประเภทนึงคือมีโมเลกุล2นึงมีคือมีอะตอมอะมีนให้นึงบังกอมเมตีกระบอกซิลิกแอซิดขณะมีอะ2นึงคือมีลักษณะทเวแอซิดมีลักษณะจีแอซิดนึงลักษณะจีบาดโอเคที6บ่าที6โจสสรูปมวลสมาธิได้ต่อเติบาดตีมวยคือบุยตานามิดบ่ะบุยตานามิดบุยตานามิดคือยังสเซอะมิดบ่ะไฮเอ็นเอ็นดีเมทิลอะเซตานามิดบ่ะคืออะมิดถนัดมันนะครับอันนี้บุยตานามิดถนัดมวยจอเอ็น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 ถนัดใบนะเอ็นเอ็นดีเมทิลพอมามิดถนัดใบได้พวกคือเอ็นเอ็นนี้บ่ะยังไม่ข้อให้บ่าแอซิดบายอะมิโนบูตานอิดบายอะมิโนมีท่าติดตั้งอะมิโนคือในติดตั้งเลขใบนะติดตั้งเลขใบให้บุยคือมีบุญโอเคบุยคือบุญอะเซตาคือกับบอลปีบ่ากับบอลปีพอมากับบอลมวยโอเคอ่ะ let's go สเซรุปมวลบ่าตีมวยคือบูตานอิดบูตานามิดคือยังเซบังกอมตีอะมิดมาเชื่อมหนึ่งกับบอลใบเดียดโปกับบอลอะมิดมีกับบอลมวยใหญ่จึงมวยปีใบบุญโอเคกับบอลบุญจะสมนุนข้อคือ NN คืออะมิดนึงคือ NN ดีเมทิลจะไม่ได้ทำมีเมทิลปีเชื่อมหนึ่ง N นะไฮเอตานามิดคือมีนกับบอลปีมวยปีกับบอลปีจบหนึ่งเอ็นเอตานะเอตานามิด
ก็เพลย์รกับบอลเซอวันนึงอ่ะบ่าอันนี้คืออะมิดถนัดใบได้คือมีดีเมทิลคือเมทิลปีบชวบหนึ่งเอ็นให้มีอัมีนอัมีนเมทอัมีนกับบอลชวบข้างช่วยนึงเต้นะคือมีแต่เซอว์เต้ CO8 นึงเต้คือพอมามิดนะพอมามิดคือกับบอลดัมเวนะฮะตีโคคืออะซิดใบอะมิโนบูตาโนเอจอะซิดคือมันเรียกฮะคือเลขมวยเลขปีเลขใบเลขบุญบุยบุยตาโนเอกอะซิดบุยตาโนเอกให้ใบอะมิโนใบอะมิโนคืออะมินในที่ตั้งเลขที่ตั้งเลขใบที่ผมปีกจะสื่อสารสมัยก่อนแบบบังเกิดตรีเปปติดบ่ะสัมพันธ์เปปติดระหว่างอัลฟาอะมิโนโปรบิโอติกหรือก็เกี่ยวกับอะลานินบ่ะจีบภาษาจีบเวชเกี่ยวกับอะลานินหรือก็เนื้อคิมีแต่เกี่ยวกับอะมิโนโปรบิโอติกดังไปเสสัยสมัยก่อนบ้านคือยังเท่าตัวต่ำรองระบบอะซิดอัลฟาโปรบิโอโปรบิโอติกคือมีคาร์บอนใบแบบคือคาร์บอนตีมุ้ยตีปีตีใบเฮ้อะมินสัตว์เนื้อตีตังอัลฟานะนี่ตีตังอัลฟานี่ตีตังเบต้าโอเคตีตังอัลฟาเช่นเราไปจองสมบูรณ์บ้านคือถืออะซิดคาร์บอนซิลิกสมบูรณ์คาร์บอนซิลิกนี่ถือบ้องโอเอ็นมุ้ยอะมินในกรณีนี้คือบับบังอิโดเซนมุ้ยบังการบ้านเชื่อสมบูรณ์ปกติได้สมบูรณ์นี่คือฮัทดีดีปกติปกติดีไม่ได้ทำมินอะมินอัลเซนปีนะดอกมุ้ยมุ้ยตึกชาวนาคเนี้ยนำไปบานตรีคือถอยโยอะดีนึงโยดีปกตินึงมุ้ยจองสมบูรณ์ชิมุ้ยอะมินอัลเซนมุ้ยเตี้ยเต้ยยังตัวบานตรีปกติได้คือไม่ได้ทำมินมีมีปกติประมาณมีปกติปีมีปกติปีให้มีโมเลกุลประมาณมีอะมิโนแอซิดประมาณมีอะมิโนแอซิดใบมีอะมิโนแอซิดใบโอเคสมมติประมาณใบนึงคือเกปรับปีกาวิบิเพียมอลบ่ะคือเกปรับจำนวนจิเพียร้อยในกับบอลในอัสโซดบ่ะในอิโทรเซนระบบอะมินถนัดตีปีหนึ่งบาทให้อะมินนึงกิสุธาอะมินนึงมีรูปมอดโดยมิได้บางยังสกัวธาเมนกับบอลปนังเพรอยสดปนังเพรอยอิโทรเซนปนังเพรอยบาทยังทั่วตามรูปมอดนะบาทถ้าไงคือยังถ้าสกัวธาตาอะมินนึงคือจีอะมินถนัดมันคือยังตอนนี้คือจีอะมินถนัดปีบาทในอะมินถนัดปีนึงบัสันจียังเสสรูปมอดดอลเวียรูปมอดรูปมวลนี้คือยังดังทางเมียนกับบอลเมียนอะโซดเมียนอิโดรแซนนะดังนั้นยังดังยังเซมอลยังทางกับบอลเอ็กอิโดรแซนอีกเล็กอะโซดยังสกอร์เมียนตะมวยอะโซดเมียนตะมวยอิโดรแซนหนึ่งกับบอลไหนเมียนจราโอเคนับไปได้ยังใส่จังห้าไอ้ยังทว่าการประเพียมอลวิเพียมอลคือประเพียมอลคือยังอาจจะตามรูปมวลแม่มอลใจเอาไอ้เพียรอยมอลมาเออมาโมกับบอลคือดับปีเอ็กซ์ตัวยังดังทางกับบอลเมียนมานี่ยังดับปีเอ็กซ์จะเอาเพียร์โรยบอกกันกับบอลอาโซดยังสกอร์ดับบุ้นมาจะเอาเพียร์โรยอาโซดให้อีดรอสันยังดังทางเมียนแต่อีกอะไรเด้ปวดอีดรอสันเมียนมาโมแต่มวยเด้จะเอาเพียร์โรยในอีดรอสันคือมีในทำไมสมัยคือเจียมาโมมาโมในเอ็กซ์นึงจะเอาเพียร์โรยเอ็กซ์นะเพียร์โรยมาโมกับบอลจะเอาเพื่อกับบอลมาโมโซจะเอาเพื่อโซนจังนั่นคือจะรูปประมวลประเพียโมลบำรับกีประโมให้คือมีประมาณเพียร้อยคือกับบอลกับสกอร์โซกับสกอร์อีโดรเซนกับสกอร์จู่โจมแล้วตัวโมยังจับได้เตียนอยู่ยังเคยท่าโซนึงคืออัดจบอันยาเร่ขณะอัดจบอันยาจังยังอัดบังกลมเตียนโมมาดองมุมดองมุ้ยได้สามิสมาสมาคณีจังเตียนโมดับใบเตียนเราเองคือกุนโจไอ้ดับปีคุณจอมขอมาบ้างยังหนึ่งบ้านบ้านเอ็ดเลยแต่เอ็ดนึงคือสมัยใบบ้างยังที่จะบ้านสมัยใบจะไปยังจังโรอีกเลยจังโรอีกเลยคือยังบังกลมยังกลมขังช่วยมาจะมวยหนึ่งอาโซดบ้างเพียมาประเพียอาโซดให้ยังคุณได้โยดับพรำคุณหนึ่งดับพรำจนเพียพรำคุณหนึ่งดับบัวหนึ่งเต้เคยอีกเลยใหญ่บ้างแล้วเต้เคยอีกเลยสมัยพรำบัวเลยฉะนั้นรูปมวลตัวเต้ระบาดเวียคือสีใบห้าประมูลเอ็นมาสิบแปดห้าประมูลเอ็น
ได้ดัชนีจีอามีนถนัดมวยสมโตถนัดปีนู้ยังบานอามีนถนัดปีเสมอซีฮับไบซีฮับปีเอ็นเอซีฮับไบเนี่ยกู้ชั่วท้าเนี่ยวิจีอามีนถนัดปีจังยังคอมเพล็กซ์อสเอ็นเอ็นมาเมทิลเนี่ยเมทิลยังมีกับบอลมุ้ยกับบอลปีคือเอมาเอตาเอตาลาลามินเอตาลามินตีประบุนตีประบุนคืออาเมเนียหนึ่งอุสมันกาโบนิกโอเคปฏิกรรมจมูกนี้ในขนมเล็กขั้นธรรมดาเมียนเมียขนมเมียปอนขี้เกตัวบานอุยเรย์ประมุยกรัมอามิเนะบทมุยคาร์บอนิกอุสมันคาร์บอนิกคือบานอุยเรย์นะถ้าอุสมันเนี่ยได้เนื้อสารมันถูกปฏิกรรมสารประมาณเมียดสารเมียดประมาณโอ้โอเคจำได้บ่าคือยังกับนอตอุสมันได้เนื้อสารกรอยปฏิกรรมนึงกับนอตเมียดนะฮะยังเซสไมค์คาร์ตัวเล็กแค่อามิเนะบทคาร์บอนิกมั้งอามิเนะบทคาร์บอนิกบานจะอุยเรย์บทตึกนะโดยอามิเนะหนึ่งอุสมันคาร์บอนิกมีเมียดด้วยขี้บานในครั้งเป็นปฏิกรรมนุกตามสมัยกาเยื่อเคยท่าเนี่ยเคยท่ายื่อตะการอามิเนะปีเตให้คาร์บอนิกแต่มวยเมื่อยื่อปลาเมียดด้วยขี้อามิเนะอ้อมุนบ่อันนี้เผื่ออ้อปีอันนี้เผื่ออ้อมวยได้อามิเนะเผื่ออ้อปีประกอบนั้นคืออามิเนะเผื่ออ้อมุนในเพื่อให้ท่าเมียดนสอบเปียกกระดาได้เมียนบานทวีปฏิกรรมนุกคือเมียดบ่อุสมันคาร์บอนิกในซาอามิเนะโจอปีอันนี้ชายอตมวยเอาถ้าอามิเนะมีนชายมาป้วนชายมาป้วนคาร์บอนไดออกไซด์ชายตามวยชายตามมารอยก็เมทาอามิเนะชายปีดองนี่เมทาเท่าโจรวมอปีดองในคาร์บอนิกนะอุสมันคาร์บอนิกโอเคต่อมายังเท่ากับนอตโรมอลสมโตโรมีดโรมีดอุยเร่คนไทยมีดเนี่ยเนี่ยตัวเตี้ยตรงหนึ่งมอลมาคือดังไอ้มาใจอ่อนมาเมาส์มายังสกัวมาเมาส์ยังสกัวใจเต้ยังเขยยังเขยเมาส์ตามเมาส์ตามใบโรมีดบ้านคือยังเราดังไอ้คือมีดเราบอกอุสมันคือยังโยมีดบอกวิ่งใจอ่อนมีดระบอุสมันมีดระบอุสมันคือยังดังยูนิตในคนเล็กคันสตองดาให้เมายังตอบเราเคยไหมคือโซนจุดมวยเมายังตีนโรมีดโยเมาคุณหนึ่งมีดระบอุสมันนะมีดระบอุสมันยังดังให้เวอร์มาเผยปีจุดบุ้นในคนเล็กคันสตองดาบ่าดังนั้นมีดระบอมีดในยังตัวบานนั่นคือมาเผยปีจุดมาเผยบุ้นลิบตามสมัยกาบเมียรบอุสมันคาร์บอนิกสมาสมาบ้านสมาเมียรบอุยเรย์ฮะคือสมาปีจอยมาเผยบุญลิบปุยเรย์ยังเราไหมคือปีจอยเผยบุญลิบดาวอุสมันคาร์บอนิกสมาหนึ่งปีจอยเผยบุญลิบโจรมโปรติกรรมน้อมเอาอุสมันคาร์บอนิกได้เป็นบ้านโจรมโปรติกรรมคือสมาปีจอยมาเผยบุญได้ในธรรมะในท่าธรรมดาอะซิดคาร์บอนิกอุสมันคาร์บอนิกมันนึงคือโจรมแต่เปียกกระดาเลยโจรมแต่เปียกกระดาเต้ฉันวิโจรมเปียกกระดาเวียบังเกิดบานอุยเรย์ปปันนึงอ่ะฉันมันในท่าเจ้าอาซาเปียกกระดาเต้สมาปปันนะสมาปันนึงได้ยังไงสมาปีจอยมาไฟบุญได้อือฮึปีจอยบุญได้โอเคตีดับมาตีดับโซนจุดปีมอลคือตรายหนึ่งมาเผยบุญจุดพรำกรามในอะซิดอัลฟาคลอโรกาโบซิลิกแอดเมทากาบอนอัมีนกาบอนสมบูรณ์มวยจวนบังเกิดบ้านในเกบังเกิดบ้านมาเผยจุดพรำมวยกรามในอะซิดอัลฟาอะมิโนกาโบซิลิกแอดนะตาอะซิดอะมิเนนุมีนรูปมวยเด็กโอ้ยังสกอลมอลสกอลมายังไอโรมาโมลบ้านโอเคให้บังเกิดสกอลโมลปฏิอัสกอลมาโอเคแล้วยังสเซสไมค์การ์เ
กิตังสั้นยังตังอะซิดอัลฟาคลาโรคาร์บอซิลิกแอซิดโดย CnH PN ดอกมุ้ยแอดดอกมุ้ย O Cl ดอกมุ้ยโดยสารวิมีน Cl บ้าดอกมุ้ยโดยสารวิมีน Clคณะเวียนเซลล์จะมีทะเบียนดอกอิดโรเซนมุ้ยใช้ยี่วิจูอิดโรเซนดอกเซลล์ให้มาโมเลกุลบอกว่าคือยังเกี่ยนี้ตัวยังเคยทายังจูเอ็นเอ็นนั่งเชื่อว่าตัวดอกปีเอ็นปีเอ็นดอกมุ้ยออกซิเจนปีสามปีบอกคลอสสามแปมจุดแปมยังตัวตัวบานมาโมเลกุลบอกว่าคือดอกบุญเอ็นบอกหกสิบมุ้ยจุดแปมกรัมขนมมันเมลอะไรยังเคยมาเมลคือยังเดินทางมาเมลคือบานมาปีมาเจอเมลได้มาอย่างสกอลเมลอย่างสกอลแต่ยังเจอตั้งยังบานเนี่ยมารอยมารอยมาพายปีจุดแปมกรัมขนมมันเมลยังพิมพ์ประวัติเคลียร์ตั้งบ่ายังเดินทางเนี่ยปปันนะนี่สมานุปปันนะมันเอ็นสมาประมาณจึงยงโยมทีบคณีมาบ่าโยเวมาทีบคณีมาให้ตีโรเอ็นโอเคตีโรเอ็นยังคือแบบเอ็นสมาบุญจึงโยเอ็นสมาบุญจูโจได้ยังคือท่าเซบุญเอ็ดปรัมปีโอโอปีเซลเซลโดยเฉพาะรูปมวลอัลฟาอะมิโนนั่นคือมีในท่าอัลฟาอะมิโนยังบานคาร์บอนบุญบ่าบอกนึง CO บ่าปัวยังดังทางอัลฟาคลอรูคือตีตังนี่คือตีตังอัลฟาตีตังเบต้าตีตังกามาฉะนั้นคลอรูคือในขนมตีตังอัลอัลฟานะตีตังอัลฟาคาร์บอซิลิกบ่าตีตังอัลฟาโอเคยังไอซีรูปมอนออนไลน์จังบ้านต่อมายังโยอะซิดได้ยังเราเคยมานึกโยมาปฏิกรรมจมูกนึงแอมโมแอมโมเนียนำไปบังเกิดบานจุดเชี่ยอะมิโนอะอะซิดหรือก็ซิดอะซิดอะมิอะมิเนะแบบฉันตัวบานอะซิดอะมิเนะเชี่ยซิดชมวย